নমস্কাৰ, মই সঞ্জিত। আইজ এই ভিডিওটা যদি ফার্স্ট লাস্ট তকল দেখবা হলেছে মাটির হিসাব তনি চুটকি মে নিগলাইক পারবা। গতিকে ভিডিওটাকে ফার্স্ট লাস্ট তকল জরুর দেখবা, স্কিপ নাই করবা, না হলে কোনো বুঝ নাই পাবা। গতিকে ভিডিওটাকে দেরি নাই করবেন, চল আরম্ভ করবই। যেহেতু এই কেইদিন মোর মাটি বাড়িকের সিরিজ চলত আহে, গতিকে প্রথম ভিডিওটা মে যোনটা দেখুয়া হয়ে রহে ও ভিডিওকের যুগেদি হামনি চল চলকে বা খুঁজ কাড় একটা এরিয়াকের হিসাব না হামনি কিরকম নিকলাই পারবই বিনা ফিতা বা বিনা ডাঙ্কের যুগেদি। গতিকে ও বিষয়টা মে আলোচনা করা হয়ে রহে। গতিকে ও ভিডিওটা মে একটা অ্যাপ্লিকেশনকের বারে মে ডিসকাস করা হয়ে রহে যে GPS field area measure বলকন জন एप्लीकेशन द्वारा हमने किरकन बिना फिता में বা বিনা ডাঙ্কের যোগেদি হামনি ও এরিয়াটা মে ঘুর কোনে হামনি মাটিকের হিসাব নিকলাইক পারবো, ও বিষয়টা আলোচনা করা হয়ে রহে। কিন্তু ও एप्लीकेशन में বিঘা নাই রহে, হুয়া রহে হেকৰ, মাইলস, ইয়ার্ড এগিলা রহে। গতিকে হামনিকে লাগি বিঘা মে, গতিকে ন হামনি কিরকন বিঘা মে হামনি হিসাবকে মানে কনভার্ট করবই, হেকৰ সে হামনি বিঘা মে আনবই। গতিকে ও বিষয়টা এই ভিডিওকে যোগেদি আলোচনা করা হয়। বিঘা মানে কি? বিঘা হলে একটা হিসাব, একটা ইউনিট। যেহেতু আমাদের ভারতবর্ষ মে প্রত্যেক রাজ্যকের বিঘাকের অলপ ফ্রিটাই ইদিকে ওদিকে হয়লা, গতিকে আসামকের হিসাব মতে হামনি করবই। গতিকে আসামকের হিসাব মতে যদি হামনি দেখবই, যোনটা হামনি নাপিলা এক ডাং বলিলা, এক নল বলিলা, ওটা মে 12 ফুট থাকালা আর এক স্কোয়ার নল মে থাকালা 144 144 44 স্কোয়ার ফিট। গতিকে যদি হামনি देखे जब एक लुसा में कितना থাকেলা 144 स्क्वायर फीट থাকেলা, और एक कोठा में कितना থাকেলা 20 लुसा থাকেলা, और एक बीघा में থাকেলা তোর 5 কোঠা, और एक पूरा में থাকেলা 4 বিঘা, और एक हेकर में থাকেলা 3.025 মানে 3 বিঘা 25 লুসা থাকেলা। গতিকে এটাকের মতে যদি হামনি কনভার্ট করবই, হেকর সে বিঘা যদি কনভার্ট করবই, তো দেখবই যেহেতু অ্যাকর্ডিং টু আসাম, आसाम के हिसाब मते देखबई तो एक बीघा में থাকেলা कितना हेकड़, जोनटा देखा হয় 0.33057822015093 हेकर बोलकन, उतना हेकर एक बीघा में থাকেলা। और एक हेकर में कितना থাকেলা, एक हेकर में থাকেলা 3 বিঘা 25 লুসা। গতিকে যেহেতু হামনি ও এপ্লিকেশনটা মে ও এপ্লিকেশনটা ব্যবহার করে কোনে হামনি এটা কনভার্ট করবই, কিন্তু যেহেতু যদি हमने ও एप्लीकेशनটা में যদি हमने के निकली सपोज যদি निकलले हुआ 2.53 हेकर निकलले, उतना हेकर निकलले, কিন্তু हमने बीघा में কিরকম কনভার্ট করবই, 2.53 हेकर में कितना बीघा होला ওটাকে যদি हमने देखे যাবই হলে से हमने तो एक हेकर में कितना থাকেলা 3 বিঘা 25 লুসা এক হেকৰ में থাকেলা। এখন হিয়া যদি हमने কনভার্ট করবই 2.53 মানে 2.53 हेकर के যদি हमने बीघा में कन्भार्ट করবই হলে हमने দেখবই যে 2.53 হেকরটাকে हमने পূরণ করবই, মানে এক হেকৰ में যেহেতু 3.025 হয়লা, গতিকে हमने পূরণ করবই 2.53 ইন্টু পূরণ 3.025 মানে 3 বিঘা 25 লুসাটাকে পূরণ করবই হলে সে হুয়া আনসারটা নিকলি 7.653 7 বিঘা 6 কোঠা 53 লুসা বলকন। গতিকে এটাই হলে আমাদের সঠিক আনসার। আরও যদি এটামো যদি তুমি করেক্ট নাই পারবা, গতিকে ডিসক্রিপশন মে একটা লিঙ্ক দেওয়া হয়, ও লিঙ্কের থ্রু দিয়েও তুমি ও হিসাবটা তুমি কনভার্ট করে পারবা বিঘা মে, আসামকের বিঘা মে। গতিকে আজকের ভিডিওটা তুমি দেখুন নিশ্চয় উপকৃত হলা বলকন মোর দৃঢ় বিশ্বাস। গতিকে এরকম ভিডিও তুমি পরবর্তী সময় মে পাইক কারণে মোর চ্যানেলটাকে নিশ্চয় তুমি সাবস্ক্রাইব করে দেবা আর লাইক আর শেয়ার করে দেবা বলকন আশা রহলে। গতিকে ধন্যবাদ।